또 아주 반가워하실 겁니다. 숨어오는 바람소리의 주인공 이정옥 씨를 모셔보도록 하겠습니다. 박수 부탁드립니다. 안녕하세요. 반갑습니다. 안녕하세요. 갈대밭이 보이는 동남지 창가에 길 떠난 소녀같이 하얗게 밤새우네 귀한 잔잔 마주하고 앉으면 그 사람 목소리나 숨어오는 바람소리 둘이서 걷던 갈대밭길에 치고 사슴처럼 그리움이 돌아오며 쓸쓸한 갈대 속에 숨어오는 바람 속 사슴처럼 그리움이 돌아오며 쓸쓸한 갈대 숲에 숨어오는다. 감사합니다. 오라버니? 오라버니 여기까지 나왔는데 쪽팔리게 그냥 들어가시려고. 자, 감사합니다. 네. 감사합니다. 네. 안녕하세요. 반갑습니다. 숨어오는 바람소리 주인공 이정옥 다시 한번 인사드립니다. 반갑습니다. 머리 짧았을 때는 이렇게 안 귀찮았는데 머리 이러니까 좀 귀찮네요. 네. 근데 보기는 좀 괜찮죠? 감사합니다. 네? 오빠 거기 계시네. 반갑습니다. 네. 감사합니다. 오늘 또 이렇게 우리 일일방 낭만가요제 또 이정옥을 이렇게 또 초대해 주셔서 이렇게 날씨도 더운데 참 엄청 실이 덥죠?
네, 이렇게 더운데 많이 나오셔가지고 이렇게 또 축하도 해주시고 네, 감사드리고요. 오늘 이 자리에서 이 무더위를 날려버릴 수 있게 마지막 시간까지 이종옥하고 즐거운 시간 네, 보내시길 바라겠습니다. 반갑습니다. 네, 또 군수님이 어느 분이신가요? 이분이신가요? 네, 반갑습니다. 네, 말씀 듣던 대로 굉장히 미남이시네요. 네? 여기 차지 말고 여러분을 찾아야지. 박수! 네, 감사합니다. 근데 오빠의 얼굴이 안 보이네. 아이고, 여기 군수님도 있어. 그렇죠. 네, 여러분들이 계셔야 네, 군수님도 계시고 네, 맞습니다. 맞고요. 여러분들 아까 앵콜 하셨어요 혹시? 제가 너무 날씨가 더워가지고 지금 정신이 조금 좀 네, 그러네요. 자, 이번에 들려드릴 곡은 여러분들도 다 아는 노래 숨어오는 바람소리도 다 아시던데 그죠? 네. 이정옥은 보셨어요? 오늘 봤잖아요. 아이가 텔레비전 그죠? 네. 봤어요? 제가 그 7월 달에 7월 16일에 가요 무대에서 나갔는데 제가 내 고향은 부산입니다라는 노래를 불렀었어요. 그래서 제 고향이 다 부산인 줄 알아요 지금. 네. 그래서 제가 뭐라고 하게요? 네, 제 2의 고향입니다. 네, 그러고 다닙니다. 네. 뭐라 카노? 자, 이번에는 동백아가씨라는 노래 여러분들 다 아시죠? 네. 그 노래를 저는 우리 이미자 선생님 버전이 아닌 다른 버전으로 장사익 선생님 버전으로 불러드릴까 합니다. 여러분들도 아시는 분들 박수 치면서 같이 따라서 불러주시면 감사하겠습니다. 동백아가씨 들려드릴게요.
금방 우리 그 무용단들이 있었어요. 왔다 갔어요? 이 슬로우를 했는데 무용을 했어요? 안무를 했어요? 어떻게 해? 아니 어떻게 이런 이렇게 안무를 하죠? 야. 그래요? 더불어. 우리 언니들 진짜 미안한데 이제 나와야 되는데 어떡하지? 이제 네? 네? 앵콜을 안 해가지고 자 이번에는 좀 신나는 노래로 네 들려드릴까 합니다. 신나는 노래 할 건데 여러분들 일어나서 네 이 모래사장이라서 조금